各位客家鄉親朋友，大家好！𠊎係黃炳奎老師。今晡日啊，𠊎愛教大家仰般做肌力訓練吼。肌力訓練開始之前啊，𫣆愛先做燒身運動吼，分身體燒起來、熱起來，恁樣𫣆个筋頭啊，正毋會繃著、扭著。好，開始愛做燒身運動咧。好，腳開，一、二、三、四、五、六、七、八、九、10。換右片，一、二、三、四、五、六、七、八、九、10。換膝頭，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，換腰身這片吼，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，背囊个肌肉拉一下，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。頸根个肌肉，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。大家做當好，有試著身體有熱熱、燒燒，好，𫣆做得開始做肌力訓練咧。好，續下來吼，繼續跈等吼老師來做个肌力訓練吼。好，𫣆接下來吼，做个係背肌个肌肉訓練吼，共樣吼，加強鍛鍊。好，𫣆愛仰般做呢吼？第一隻動作，𫣆啊，愛手擎起來，好，夾絚，好，打開來，好，背囊个肌肉啊，這兩塊肩胛骨啊，愛恁樣夾起來，過拉出去，夾起來，過拉出去吼。好，愛仰般做呢吼？看𠊎恁樣做一擺哦。好，身體愛企正吼，仰般吼，身體一定愛企正來吼。好，你个龍骨啊愛正，好，肚屎用力，背囊打直吼，手擎起來，夾等，打開來，好，有試著吼。好，背囊个肌肉啊，繃等吼，好，再夾起來，過鬆出去，過轉去吼。來，一，打開來，二，好，鬆出去，又轉去，好，打開來，好，夾起來，鬆出去，好，又轉去，打開來，夾起來，鬆出去，好，又轉去，好，打開來，夾起來，鬆出去，好，又轉去，好，好，換片來做，好，看仰般做。好，身體企正，肚屎愛用力吼。手擎起來，夾絚，好，打開來吼。背囊个肌肉啊，打開來吼。記得哦，做毋得肩頭擎起來，肩頭擎起來啊，會試著會變五十肩哦，做毋得吼。背囊个肌肉啊，輕下去夾絚，好，過夾起來，過鬆出去，過轉來吼。打開來，夾起來，鬆出去，又轉去，打開來，夾起來，鬆出去，又轉來，打開來，夾起來，鬆出去，又轉來，打開來，夾起來，鬆出去，又轉來，好。換到前面來做吼，看仰做好，來，手抬起來，夾等，打開來，換到好，夾起來，過鬆出去，又轉來，打開來，夾起來，鬆出去，又轉來。第三，打起來，夾起來，送出去，轉去，好，打開來，夾起來，送出去，又轉來，打開來，夾起來，送出去，又轉來，打開來，夾起來，送出去，轉來。好，大家，好，好，身體調一下，好，尞一下，好。你啊，過摎該動作吼，過升級吼，愛仰般做呢吼？當簡單吼，共樣，背囊打直，45度吼，膝頭啊，好，往你个腳脛骨吼，一直線，屎朏，好，一滴滴，後背甩過來吼，背囊45度吼，做這種動作吼，好，夾等，打開來，好，背囊个，好，肌肉就夾起來，過送出去，又轉來，打開來，好，看著了吼，背囊个肌肉夾起來，送出去，又轉來，打開來，夾起來，送出去，又轉去哦。背囊一定愛記得哦，愛打直，肚屎一定愛用力吼，正毋會該腰部吼，當多个壓力吼，一定愛練到該肌肉，毋係你个骨骼關節韌帶吼。哦，過做三到吼來，夾起來，打開來，哦，夾，送出去，哦，轉來，打開來，夾起來，送出去，轉來，打開來，夾起來，送出去，又放轉來吼，換片吼，做一擺，肚屎用力吼，身體俯下來，吼，背囊45度，吼，手夾等哦，吼，來做了吼，來，打開來，吼，夾起來，送出去，放下去，吼，打開來，夾起來，送出去，放下來，打開來，夾起來，送出去，放下來，打開來，夾起來，送出去，放下來。大家，吼，尞一下吼，背囊吼，停動一下吼，無分佢吼，放酸吼。第二隻動作啊，𠊎等愛練到係，吼，屈膝，吼，划船个動作。一樣吼，愛用到背部个，吼，背囊个肌肉吼，拉起來吼，肚屎用力吼，俯下來，吼，身體，吼，45度吼，打直來，吼，做一下划船个動作，吼，拉起來，放下去，吼，肚屎用力哦，拉起來，放下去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 ，好，換片哦。好，共樣吼，身體企正，肚屎愛用力，背囊夾等，屎朏送過來，好，好來，過一擺囉。好，身體45度吼，肚屎用力吼，背囊夾等，好來，拉起來，好，放下去，好，二，放下去，好，三，四，五，六，七，八，9、10，好，大家做當好吼，你過一擺，好，換到這片來囉，哦，共樣个吼動作吼，俯下來，背囊打直45度，哦，過做10隻哦，好來，拉起來，放下去，拉起來，放下去哦，三，四，五，六，七，八，9、10，好，換到這片來。肚屎用力，好，屎朏送過來，背囊打直哦。一，二，三，四，五，六，七，八，9、10。哦，大家做當好吼，身體吼，好當勇健吼，大家吼，調一下身體，尞一下吼。第三隻動作吼，因為个單邊吼，弓步个划船吼，身體轉正吼，肚屎用力吼，背囊45度吼，打直，好，做下動作。好，像啊，有一隻東西在這地泥吼，這等佢吼，摎佢擎起來，過放下去，擎起來，過放下去吼。好，恁呢吼，做10隻吼，來，一，拿起來，放下去，吼，二，拿起來，放下去，吼，三，拿起來，放下去，四，放下去，五，六，七，八，九、10。好，停等一下吼，身體企正來吼。10、9、8、7、6、5、4、3、2、1，放忒，換左片吼，過做一擺吼。好，身體企正，好，腰身轉正，肚屎用力吼。身體45度，好，斜斜，好，手放下來，肚屎用力囉，好，好，這東西哦，拉起來，一、二、三、四、五、六、七、八、九、10。好，停等一下，10，較大力兜仔，九、八、七、六、五、四、三、二、一。換片，過做一擺哦。好，做多擺吼，筋肉啊，好，刺激哦，會較多。好，肚屎用力吼，身體45度，吼，斜斜，吼，固定等哦，手放下來，吼，肚屎用力，吼，拉起來囉，一，放下去，吼，二、三、四、五、六、七、八、九、10，好，停一下，十，好，九、八、七、六、五、四、三、二、一，放忒。好，調一下，過換這片吼，最後一兜囉，吼，一兜囉，吼，來，肚屎用力，吼，好，身體企正，好，身體斜斜45度，好，手放下來，左片放下來哦，肚屎用力吼，好，拉起來囉，一，放下去，二，放下去，三，放下去，四，放下去，五，放下去，六，放下去，七，放下去，八，放下去，九，放下去，10，停等吼，10、9、8、7、6、5、4、3、2、1。哦，好，大家做當好當強吼，今晡日啊，𠊎等个運動就到這片咧，承蒙大家，恁仔細，好，拜拜。